މިއަދު މި އަޅުގަނޑުމެންގެ ރަށުގަ މި ފެށިގެން މިދަނީ އެމްޓީސީސީގެ ފަރާތުން މިރަށުގެ ގިރާ ސަރަހައްދުގެ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތުގެ އަމަލީ މަސައްކަތް މިއަދު ފެށިގެން މިދިޔައީ. މިކަމަކީ މި ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން އަޅުގަނޑުމެން ސަރުކާރުގެ ފަރާތުން އެދި އެދި ތިބި ކަމެއް. މިރަށުގަ މި ސަރަހައްދު ހަމަ ގިރަމުން ދާތާ ވަރަށް ގިނަ ދުވަސްތަކެއް ވެއްޖެ. އަދި ހަމަ އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ބޭނުން މިތަން ހަމަ ގިރަމުން ދާތީ މިތަން މި ސަރަހައްދުގަ އަޅާފަ ހުރި ފެން އަދި ނަރުދަމާ ހޮޅިތައް ވެސް މިހާރު ވަނީ ހަމަ މި ގިރުމުގެ ސަބަބުން ހަމަ ހަލާކުވެގެން ގޮއްސަ. ދެން މިކަމުގެ ސަބަބުން އަޅުމެން ރައްޔިތުން އެންމެ ބޮޑަށް އަދި ހިތްހަމަޖެހޭނެ އެއްކަމަކަށް ވާނެ މި ޕްރޮޖެކްޓުގެ ތެރޭ މި ސަރަހައްދުގަ ރައްޔިތުންނަށް މޫދަށް އެރޭނެ ސަރަހައްދެއް ތަރައްގީ ކުރެވިގެން ދިޔުން. އެއީ އަޅުމެންނަށް ކައުންސިލްއަށް ރައްޔިތުންގެ ފަރާތުން އަބަދުވެސް ވަރަށް ބޮޑަށް މި ހަމަ މި އެދެމުން ދާ ކަމެއް. ދެން އެކަން ހަމަ މި ޕްރޮޖެކްޓް ތެރެއިން ފުރިހަމަ ވެގެން ދިޔުމަކީ އަޅުމެން ކައުންސިލްގެ ފަރާތުން ވެސް އަދި މިރަށުގެ ރައްޔިތުން ވެސް ވަރަށް ބޮޑަށް ހިތްހަމަޖެހި އުފާކުރާނެ ކަމެއްކަން ފާހަގަކުރަން. ދެން އަޅުމެން ހަމަ ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން މި މަޝްރޫއު މި ހަވާލުކުރެވިފަ ވަނީ އެމްޓީސީސީއާ. އެމްޓީސީސީގެ ފަރާތުން މި މަސައްކަތް ކުރިއަށް ގެންދިޔުމަކީ އަޅުމެން ގަބޫލުކުރާ ގޮތުގަ މީގެ ކުރިން ވެސް އެމްޓީސީސީގެ ފަރާތުން މިރަށުގަ ހިންގާ ދެއްވާފަ ހުރި ކާމިޔާބު ޕްރޮޖެކްޓުތަކުގެ ތެރެއިން ހަމަ އިތުރުވެގެންދާނެ ކަމެއްކަމަށް އަޅުމެން މި ގަބޫލުކުރަނީ. އެމްޓީސީސީގެ ފަރާތުން މިރަށުގެ ބަނދަރު ހެދުމާ އަދި އެހެނިހެން ބައެއް ޕްރޮޖެކްޓްތައް ވެސް ހިންގަދީފަ އެބަހުރި ވަރަށް ކާމިޔާބުކަމާއެކު. އެހެންކަމުން އަޅުމެން ހަމަ މި ފުރުސަތުގަ އެމްޓީސީސީ މި މަސައްކަތް ކުރައްވާތީ އަޅުމެން ހަމަ އުއްމީދު މި ކުރަނީ ޕްރޮޖެކްޓުގެ ހަމަ ޓައިމްލައިނާ އެއްގޮތަށް ހަމަ މަސައްކަތް ފެށިގެން އަދި ނިމިގެން ދާނެ ކަމަށް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަރަށް އުފާކުރަން މިއަދު އެމްޓީސީސީ މީހުން މިތަނަށް މި ވަޑައިގަތީމަ ވަރަށް އުފާކުރަން. އަނެއްކާ ދެން މި ސަރުކާރުން މި ކޮށްދޭ މަސައްކަތްތައް އަހަރެން ވަރަށް އަގުވަޒަން ކުރަން. ހަމަ އަސްލުގަ ވަރަށް ރަނގަޅު. ދެން މިތާ އެމްޓީސީސީގެ މީހެއް ސައުދީ ވެސް މި ވަރަށް ގަދަ މީހެއް އިނގޭ. އޭނަ އަބަދުވެސް އޭނައަކީ ވަރަށް ބަރާބަރު މީހެއް. އަޅުގަނޑުމެންނަށް ވަރަށް އުފާކުރަން މިއަދު މި އިނގޭ މި ރަށުގެ މޫދަށް އެރޭ ތަން ހަދާދޭން އައިމަ. ބޮޑު ހިލަޔާ ހުރިހާ އެއްޗިއްސެއް ވަގުތުން އެއޮތީ އައިސް. އިރާދަކުރެއްވިއްޔާ ވަރަށް ރަނގަޅު، ވަރަށް އުފާ އިނގޭ. ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަހަރެން ވަރަށް ބޭނުން މި ކަންތައްތައް ކުރަން. މި ރަށުގަ ވަރަށް ރަނގަޅު ތަނެއް މި ހަދާދެނީ އިރާދަކުރެއްވިއްޔާ. އަދި މި މަޝްރޫއަކީ އަނެއް ހިންމަފުށީ ރައްޔިތުންނަށް ވަރަށް މުހިއްމު މަޝްރޫއެއް. ޚާއްޞަކޮށް ރަށުގެ އިޖްތިމާޢީ ދުޅަހެޔޮކަން އިތުރުކުރުމަށްޓަކާ އަދި ލޯކަލް ބީޗެއް ތަރައްގީ ކުރުމަކީ ތަރައްގީ ޕްލޭނުގަ ހިމެނޭ ވަރަށް މުހިއްމު ކަމެއް. މިކަމަށް ކައުންސިލުން ވަރަށް ޚާއްޞަ އިސްކަމެއް ދީގެން މި ސަރުކާރާ ގުޅިގެން މި މަޝްރޫއު ހިންގުމަށް މި ބޭނުންވަނީ. މިކަމުގެ ސަބަބުން އަޅުގަނޑުމެން އެންމެންގެ އިޖްތިމާޢީ ގުޅުން ހަރުދަނާވެ އަދި ޚާއްޞަކޮށް މި ރަށަށް ޒިޔާރަތްކުރާ މެހުމާނުންނަށާ އެންމެންނަށް އޭގެ ފައިދާ ވަރަށް ބޮޑަށް ކުރާނެ. ދެން އެމްޓީސީސީއާ ހަވާލުކޮށްގެން މި މަޝްރޫއު ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެން ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. ހަގީގަތުގަ މިވަރުގެ ކުންފުންޏަކުން އަޅުގަނޑުމެންނަށް މި މަޤްޞަދު ހާސިލް ކުރެވިދާނެ ކަމަށް ވަރަށް ބޮޑަށް އުއްމީދު ކުރެވޭ. އަދި މިކަން ލަސްވެގެން ރައްޔިތުން ވަރަށް ބޮޑަށް ޝަކުވާ ކައުންސިލަށް އުފުލެމުން ދަނީ. ޚާއްޞަކޮށް މި ބީޗު ތަރައްގީ ކުރެވިގެން ދިޔުމުން މިދެންނެވި ކަހަލަ މައްސަލަތަކަށް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. ދެން މިއަދުގެ ސަރުކާރުން މިކަމަށް ދެއްވާ ސަމާލުކަމަށްޓަކާ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި އެމްޓީސީސީގެ ފަރާތުން ޚާއްޞަކޮށް ސީއީއޯ މިރަށަށް ވަޑައިގެން މިކަން ބައްލަވާލައްވާ އަދި ބޭފުޅުންގެ ޚާއްޞަ އެޖެންޑާގަ މިކަން ހިމަނުއްވާ ދެއްވާ، މިކަން ފައްޓަވާ ދެއްވާތީ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު އެމްޓީސީސީއަށް ސީއީއޯ ވެސް ވަރަށް ޚާއްޞަކޮށް ދަންނަވަން. ޝުކުރިއްޔާ. ހިންމަފުށި އަސްލު ތިބޭފުޅުންވެސް ފެނިވަޑައިގަންނަވާ މީ އަނެއް ވަރަށް ފުޅާ ދާއިރާއެއްގަ ލޯކަލް ޓޫރިޒަމް އަދި ޕްލަސް އިންޑަސްޓްރިއަލް މަސައްކަތްތައް ހިނގަމުންދާ ރަށަކަށް ވެފަ. މި ރަށުގަ މި އަނެއް ރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނާ އަދި ރަށަށް ޒިޔާރަތްކުރާ އަނެއް ލޯކަލް ޓޫރިޒަމް، ޓޫރިސްޓުންނަށް މޫދަށް އެރި ހިތްފަސޭހަކޮށްލާނެ ކަހަލަ މި ތަނެއް ނެތުމުގެ ސަބަބުން މިތަނުގަ މޫދަށް އެރޭ ބީޗެއް ހެދުމަށްޓަކާ 2023 ވަނަ އަހަރުގެ މާޗް މަސް ތެރޭގަ އެމްޓީސީސީއާ ހަވާލުކޮށްފަ ޕްރޮޖެކްޓެއް މީ 90 ޑޭސް ތެރޭގަ ނިންމަން. އެހެންނަމަވެސް އެ ޕްރޮޖެކްޓް އޮތްގޮތުން އޮވެފަ. ދެން މި އަޅުގަނޑުމެން މިހާރު މި ސަރުކާރުގެ މިހެން ހުރި ޕްރޮޖެކްޓްތައް ނިންމުމަށްޓަކާ ރައީސްގެ ހާއްސަ އިނިޝިއޭޓިވްގެ ތެރެއިން ކުރައްވަމުންގެންދާ މަސައްކަތްޕުޅުގެ ތެރެއިން އެމްޓީސީސީއަށް މި ޕްރޮޖެކްޓު ފަށާގެން އަދި އޮންނަ މުއްދަތު ތެރޭ ނިންމުމަށްޓަކާ އަމަލީ ގޮތުން މަސައްކަތް މިއަދު މި ފެށީ. ފެށިއިރު މީގަ އެންމެ ބޮޑަށް ބޭނުންވަނީ މި ޕްރޮޖެކްޓުގަ އަޅުގަނޑުމެން އެބަޖެހޭ މި 7,500 ޓަނުގެ ރޮކް ބޯލްޑަރސް މި ޖަހަން. އެހެންވީމަ އޭގެ ތެރެއިން މިއަދު މި ގެނެވުނީ މިރަށަށް މި 3,500 ޓަނުގެ ރޮކް ބޯލްޑަރސް. އެހެންވީމަ ދެން ބާކީ މިއަށް ބޭނުންވާ ރޮކް ބޯލްޑަރސް އަޅުގަނޑުމެން މިއަންނަ މަހުގެ މެދެއްހާ ތަނުގަ އަޅުގަނޑުމެން މިރަށަށް ގެންނާނަން. ގެނައުމަށްފަހު އަޅުގަނޑުމެންނަށް މި ކޮންޓްރެކްޓުގަ މިއިންދީ 90 ޑޭސް، އެހެން 90 ޑޭސް ތެރެއިން އަވަހަށް މި ޕްރޮޖެކްޓް ނިންމާ ގޮތަށް ޕްލޭން ކޮށްފަ މިއިންދީ. ދެން މިކަމުގެ ސަބަބުން މިރަށުގެ ރައްޔިތުންނަށް ވެސް މިހާރު ފެނިވަޑައިގަންނަވާނެ ވަރަށް މި ދަތިކޮށް މި އުޅެނީ. އެހެންވީމަ ހައްލެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑު އުއްމީދު މި ކުރަނީ. ދެން އަދި ހަމަ އެއާއެއްކޮށް މި ހަވާލުކޮށްފަ ހުރި ޕްރޮޖެކްޓްތައް ނިންމުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގެ ތެރެއިން ސަރުކާރުގެ މިހާރުގެ މި އިނިޝިއޭޓިވްގެ ތެރެއިން އަދި ދެ ޕްރޮޖެކްޓެއް އެބައިން އެމްޓީސީސީއަށް. އެއީ މިރަށުގެ މި ހަދާ ފުޓްބޯޅަ ދަނޑުގެ މި ވަށާ ފާރާ އަދި ލައިޓިންގެ މަސައްކަތް. އެ މަސައްކަތް ވެސް ހަމަ މީގެ ތެރޭގަ އަޅުގަނޑުމެން ފައްޓައިގެން ކުރިއަށް ގެންދާނަން. އަދި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިރަށަކީ ޑްރަގް ރިހެބިލިޓޭޝަން ސެންޓަރސް ހުންނަ މި ރަށް ކަމަށް ވެފަ، އެ ސެންޓަރުގެ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށާ އަދި ބައެއް މި ފަރުވާ ލިބޭ ފަރާތްތަކަށް އެކޮމޮޑޭޝަންގެ ދަތިކަން ހުރުމުގެ ސަބަބުން 40 މީހުންގެ އެކޮމޮޑޭޝަނެއް ވެސް މި ފުރިހަމަ ކުރުމަށްޓަކާ މި ހާއްސަ ރައީސްގެ ހާއްސަ ޕްރޮޖެކްޓުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ހަވާލު ކުރެވިފަވަނީ. އެހެންވީމަ އެކުއެކީގަ ތިން މަސައްކަތް މިރަށުގަ މި ކުރިއަށް ދާނެ ގޮސް މި އަހަރުގެ ސެޕްޓެމްބަރ ހިސާބަށް މި ހުރިހާ ޕްރޮޖެކްޓެއް ނިންމާލަން އެމްޓީސީސީގެ ހުރިހާ މުވައްޒަފުންގެ މަސައްކަތް ކުރަމުން ގެންދާނެ. އެކަމުގެ ސަބަބުން ރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށާ އަދި ރަށުގެ އުމްރާނީ ތަރައްގީއަށް ލޯބިކުރާ ވަރަށް ގިނަ ދުވަސްވީ އަދި ޒުވާން ޖީލެއް އޮންނަ ރަށެއް މި ރަށަކީ. އެ ބޭފުޅުންނަށް ވެސް ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަން. ޝުކުރިއްޔާ.